కాఫీ చేయడానికి కాదు, వెళ్ళి కాఫీ పట్రా. ఆ, ఈరోజు వంట చేయలేదు. పెళ్ళి 5 ఏళ్ళయింది. ఫ్యామిలీ ప్లానింగా? ముందు కూడబెట్టి ఆ తర్వాత కూడుకుందామని. ఏడ్చినట్టుంది. సంపాదన మీద జాసే కానీ సంతానం మీద లేదా? అంతా ఆర్థికంతో కుది పెడతాడమ్మా. అంతా నా బావమర్ది పోలికే. నేనైతే బతికిపోయా. నాకే కూతురు ఉన్నట్టయితే వీళ్ళ నాన్న కూతురు ఇచ్చి పెళ్లి చేసిన దాకా నా ప్రాణం తీసేవాడు. ఏమ్మా వసంత, ఉద్యోగం చేస్తున్నావా? ఆ చేస్తుందిలే, బోడి 10,000 ఉద్యోగం. నేను అడిగాను రా విషయం. అమ్మాయి చెప్పుతిగా. నేను వచ్చిందే అమ్మాయితో మాట్లాడటానికి. ఏం మాట్లాడతావేంటి? చూడమ్మా వసంత, నా రియల్ ఎస్టేట్ వ్యాపారం 3 పునాదులు 6 అపార్ట్మెంట్లుగా విరాజిల్లుతుంది. నేను ఇక్కడ ఒక బ్రాంచీ ఓపెన్ చేశాను. నాకు ఒక నమ్మకమైన లేడీ మేనేజర్ కావాలి. నిన్ను నా ఆఫీస్లో జాయిన్ చేసుకోవడానికి వచ్చాను. ఇదిగోమ్మా అపాయింట్మెంట్ ఆర్డర్. ప్యాకేజీ 18 లక్షలు, అందులో అడ్వాన్స్ ప్యాకేజీ కూడా ఉంది. కానీ కాటికి పోయినా కూడా ఈ సెల్ ఫోన్ మన కలం మీదురా అమ్మా. చీపట్టగలమ్మా. సరే బాబాయ్. ఏరా, ప్రమోషన్ వచ్చి కుర్చీ మారిందా? కుర్చీ పోయి కూలబడ్డావా? నువ్వు వచ్చావుగా, నా కళ్ళన్నీ కూలిపోయింది. నా ఉద్యోగం ఊడిపోయింది. నన్ను ఉద్యోగం నుంచి తీసేశారు. తీసేశారా? పీకేశారన్నమాట. సాఫ్ట్వేర్ ఉద్యోగం అంటే అంతే మరి. పేరుంటే సాఫ్ట్, పేరు పీకేస్తే వేస్ట్. వస్తానమ్మా. రేపు ఉదయం కారు వస్తుంది, వచ్చి జాయిన్ కా. అలాగే బాబాయ్. వస్తాను రా విషు. నాకు తెలుసు, ఉద్యోగం లేని మీ భవిష్యత్తును భయంకరంగా ఊహించుకుంటున్నారు కదూ. భార్య మనసు మమకారం పంచుతుంది, అందులో ప్రతీకారానికి తావే లేదు. భార్యను భరించాలనే భావన మనసులో ఉన్నంతకాలం ఏ భర్త తన భార్యను ప్రేమించలేడు. ఒక్కసారి నాలో సగం నా భార్య అని ఆలోచించి చూడండి. శూన్యం కూడా సుందర సృష్టిగా మారుతుంది. దాంపత్య జీవితానికి కొలమానం ధనం కాదు, అనురాగం. అనురాగం ఆర్థిక సంబంధం కాదు,
కడ వరకు కడ తేరే వరకు అస్తమించని అనుబంధం. కలిసి ఈదగలిగితే కడలి కూడా పిల్ల కాలువలా కనిపిస్తుంది. కలవని మనసులతో కాపురం చేస్తే ప్రేమ కూడా నయవంచనకు గురవుతుంది. ఆకాశంలో ఆవగింజంత నక్షత్రం చాలు ఆనందించడానికి. మనసులో బిందువంత ప్రేముంటే చాలు ఆ ఆకాశాన్నే అందుకోవచ్చు. అలలు లేని సముద్రానికి అందమే లేదు. ఆటుపోటు లేని జీవితానికి అర్థమే లేదు. సమానత్వం లేని సంసారానికి సార్థకతే లేదు. పడి లేచే కెరటాలు సముద్రంలోనే కలిసిపోవాలి. అవి ఇసుకలో ఇంకిపోకూడదు. ఇసుక గూడు